އެންމެ ފުރަތަމަ ގޮތެއްގަ އަޅުގަނޑު ދެކެނީ ތިބޭފުޅުން ކޮންމެ ދުވަހަކުވެސް ތި އަދާކުރައްވަމުން ގެންދާ މަސައްކަތް. އެއީ ކޯޓު ތެރޭގަވެސް، ކޯޓުން ބޭރުގަވެސް ތިބޭފުޅުން އުޅުއްވާއިރުވެސް، މަސައްކަތް ކުރައްވާއިރުވެސް، މިއަދު ތި ކުރެއްވި ހުވާގެ މަތީގަ އަބަދުވެސް ދެމި ތިއްބަވައްޗޭ. މައްސަލަތަކެއް، އުނދަގޫތަކެއް، ގޮންޖެހުންތަކެއް ދިމާވާ ކޮންމެ ވަގުތެއްގަ އެ ހުވާމަތިން ހަނދުމަފުޅު ކޮށްލެއްވީމަ، އަޅުގަނޑު ގަބޫލުކުރެވެނީ އެ ގޮންޖެހުންތަކުން އަރައިގަންނަން ވަރަށް ފަސޭހަވެގެން ދާނެ. މިއަދު ތި ހުވާކުރެއްވީ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީ ހިމާޔަތް ކުރެއްވުމަށް، ދިވެހި ރައްޔިތުންގެ ހައްގުތައް ރައްކާތެރި ކުރެއްވުމަށް، އަދުލު އިންސާފު ގާއިމް ކޮށްދެއްވުމަށް. އެހެންވީމަ އެކަންކަން މަތިން ހަނދުމަފުޅު ބެހެއްޓެވުމުން އަޅުގަނޑު ގަބޫލުކުރެވެނީ އެ ދިމާވާ ގޮންޖެހުންތަކާ އެކީގަ އަޅުގަނޑުމެންނަށް ހަމަ ހައްލުތަކެއް ފެނިގެން ދާނެ ކަމަށް.